ซั่ว กุ้งสด กุ้งลวกด้วยนะครับเด้อ โอ้ย ต้มปลาแซลมอน หัวปลาเบ้อเร่อเลยพี่น้อง ข้าวเหนียวน่ารักน่ารักอีกคือเก่าพี่น้องเอ้ย นี่ มาพี่น้องมา กินกับพ่อใหญ่ซีเด้อมื้อนี้เด้อ บ่ได้ลงคลิปให้พี่น้องเบิ่งหลายแล้ว โดนแล้ว ไปครับ ไปกินกันกับพ่อใหญ่ซีครับ สวัสดีครับพี่น้อง นี่ครับ มากินข้าวแลงนำกันพี่น้องเอ้ย ต้มหัวปลา บ่มีมดแดงใส่พี่น้องเอ้ย นี่ พระเอกของงาน สุดยอดพี่น้องเอ้ย ข้าวเหนียวน่ารักน่ารักอีกคือเก่าพี่น้องเอ้ย มา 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 มาครับ ก่อนจะกินก็อย่าลืมฝากกดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่ง เป็นกำลังใจซึ่งกันและกันนะครับเด้อ นี่ครับ มา เพื่อนยูทูบเบอร์ทุกท่าน หรือเอฟซีทั่วโลก กุ้งเบ้อเร่อเลยพี่น้อง สดๆ ก็มีพี่น้องเอ้ย ตำซั่วกุ้งสด ต้มหัวปลา ปลาที่เราทำนี่ไม่ค่อยเจอหรอก ปลาร้าที่เราทำ นี่ครับ ใส่ล้างอย่างดีเลยพี่น้อง ใส่ล้างน้ำ คำเป็นไง หวานจัง บ้านเราเรียนก็จะเป็นน้อยเนาะ บ้านเรามันก็คั่วถึง ก็ทำไมไม่คั่วถึงก่อน ซดน้ำต้ม ดูดหัวปลาพี่น้องเอ้ย ดูดหัวปลา ต้องรับแป๊บเลย Mardi. Oh là là. Mardi prochain, samedi prochain. C'est la crème. Ouais, c'est crème. Tuta, tuta, tuta. มันคือหวานๆ เนาะ เฮ้ย ข้าวเหนียว มากหัวปลาพี่น้อง มันจะเนี่ย ฝ่ายหญิงกำลังฉีกปลาร้าอยู่ด้านหลังพี่น้อง หลังกล้อง หลังไมค์ Voilà. Oui. Pour moi. ปลาร้า ร้านทะเลก็เลย ร้านทะเล ขายแกะ ขายแกะ ปกติ ซื้อสี่ชิ้นเท่านั้น ร้านนี้ก็ถูกกว่านะ ฮะ ร้านไหน ปกตินะ เนี่ย ร้านถูกกว่านะ ต้องปลาแซลมอนพี่น้อง ว่าเวลาปลาดุกเนี่ย เราเจอมา พี่น้องเอ้ย ตำซั่วกุ้งสด คัก ำใหญ่ๆ เลยพี่น้องเอ้ย ย้ายพริกไทยนั่นน่ะ พริกไทยนั่นยายตำพอแปลกๆ พริกไทยดำน่ะ ตำพอแปลกๆ โอ้ เผ็ดพี่น้องเอ้ย เปาะๆ ยากเลย กินไปกับตัวพริกไทย รสชาติอะไรเนี่ยเราแซ่บเลย กินด้วย เป็นไงว่าแซ่บ อิ่มพี่น้อง ก็เบิดแล้วพี่น้อง คลิปนี้ก็ฝากไว้เท่านี้นะครับเด้อ ถ้ามักอย่าลืมฝากกดไลค์ กดแชร์ กดซับสไครบ์เด้อครับเด้อ เพื่อนเก่าเพื่อนใหม่เข้ามารับชมครับ เจอกันคลิปหน้าและคลิปต่อไปครับ บ๊ายบาย